เพิ่นบ่ได้รับง่ายๆ เด้ รับวัด จักบ่ล่ะ แต่ว่าพุทธเจ้าเพิ่นส่องพยานของเพิ่นเองนั่นแหละ ก็ต่อไปในอนาคตไกลข้างหน้า ป่าไม้นี่สิมีเจ้าของ จักบ่ ป่าไม้นี่สิมีเจ้าของ สิถูกหวงห้าม หมู่ภิกษุสงฆ์สิอยู่ยาก เพิ่นพิจารณาแล้ว เพิ่นก็เลยรับวัดเชตวันนั่นแหละ แผ่นดินสะเทือนบึมบัมบึมบัมทั้งเจ็ดครั้งพุ้นเด้อ เพราะต่อไปนี่หมู่ภิกษุสงฆ์อยู่ยาก เพิ่นก็เลยรับไว้เป็นตัวอย่าง ภิกษุที่เที่ยวไป บัดนี้ที่ถูกจำกัดเขต เขตหวงห้าม ป่านั่นป่านี่แม่นบ่ล่ะ อุ วรรณอุทยาน ก็สิเข้าใจแต่ว่าพระจะไปทำลายป่าแม่นบ่ล่ะ แต่บ่มีพระมันเบิดแล้วนะ ป่าเนี่ย รับรองให้กันแล้วกันนาแม่นบ่ล่ะ พระ ป่าไปหม่องใดก็ปลูกป่าโลดเด้ เรามันไปทำลายเด้ จังซั่นแหละ แต่ว่าคนมันคิดเอาแบบมันนั่นแหละ มันเป็นผู้ทำลาย มันเลยคิดว่าผู้อื่นสิทำลายคือมัน เข้าใจบ่ล่ะ มันเลยหวงห้าม บ่ให้ไปอยู่ป่านั่นอยู่ป่านี่ ไล่พระออกจากป่า ไปทางใดก็ทำลายชิบหายเบิด ไอ้ชิบหายนำสูนั่นแหละ เนาะ จังซั่นอีหลีนี่แหละ เพิ่นก็เลยรับวัดไว้ บัดนี้คนที่บ่มีเงินสร้างวัด จักบ่ล่ะ อนาถปิณฑกเศรษฐี มันสิเท่าใด ถ้าตีเป็นเงินมัน 160 ล้าน หรือ 180 ล้านบ่เด้ล่ะ แม่นบ่ล่ะ มันเลยนั่นอยู่ดอก เพราะว่าทองคำลาวแหม เหรียญกษาปณ์ เหรียญกหาปณะที่เป็นทองคำปูเอาแผ่นดินนั่น เริ่มต้นแรกมัน 80 กว่าไร่พุ้นเด้ 80 กว่าไร่ คิดเบิ่งว่าทองคำปูเอาจอดๆ กันบ่เห็นพื้นดินนั่นน่ะ พุ้นน่ะ มันสิเป็นเงินเท่าใด มันก็นับประมาณบ่ได้ บ่ได้ว่าละไว้ หลายพันล้านอยู่ดอก แล้วก็มาสร้างอีก อันเป็นกุฏิดีวิหารอิหยังต่างๆ นั่นน่ะ สร้างขึ้นมาอีก ใช้เงิน 190 ล้าน แหนะ ไปคูณบวกหารเอา ไปศึกษาเอา หลายกว่านั้น นั่นแหละ บัดนี้คนทุกข์คนยากเฮ็ดบ่ได้ปานนั้นดอก แม่นบ่ล่ะ เวลาเพิ่นเฮ็ดนั่นเฮ็ดนี่ บางคนมีเงินหน่อย หรือมีอันทองน้อยๆ เท่าหัวไม้ขีด น้อยกว่าหัวไม้ขีดดอก อยากอายว่าของมีหน่อยก็มี เอาไปซ่อนไว้ตามฐานส้วมพุทธเจ้า ยกขึ้นถวายจั่งซี้ก็มี ยกในใจเจ้าของเองนั่นแหละ เนี่ย แล้วเขาก็ นี่แหละจั่งว่าพาเฮ็ด บัดนี้จึงว่าส่วนที่มันเป็นเงินมานั่นน่ะ เฮาก็สิเฮ็ดสาธารณกุศล บ่แม่นสาธารณประโยชน์แบบโลก คือกันกับนักเรียนทางโลกนี่ เรียนจบแล้วก็ไปแย่งชิงกัน ความเป็นใหญ่กันเนาะ แต่ว่านี่สาธารณกุศลนี่บ่ได้ไปแย่งชิงกับไผ สร้างประโยชน์ อันแห่งความฉลาดคือรอบรู้ความเป็นไปของโลก เพื่อสิออกจากโลกต่างหาก เอิ้นว่าสาธารณกุศล ความฉลาดนี่เป็นความฉลาดมันออกจากทุกข์ หลายทั้งว่าเฮาเฮ็ดหยังแน่นี่ ดินวัดเฮาก็ซื้อ ดินเพื่อเฮาสิสร้าง เป็นที่รองรับของหมู่มหาชนทั้งหลาย สิหลั่งไหลเข้ามารับเอาพระสัทธรรมนี่ เป็นสถานที่ปฏิบัติธรรม เป็นสถานที่อยู่ของหมู่ภิกษุสงฆ์ เป็นสถานอยู่ของผู้มาบำเพ็ญเพียรตัวเอง มาฝึกตนเอง น้ำบาดาล น้ำประปา เฮาก็ขุด เฮาก็เจาะ เฮาก็เฮ็ด ต้นไม้เฮาก็ปลูก หมากของอยู่ของกินเฮาก็ปลูก ของเดิมของเก่าไม้ใหญ่เฮาก็รักษาไว้ อันใดที่มันเป็นวัชพืชเฮาก็ เรียกว่ากำจัดออก เมื่อกำจัดออกแล้วก็เฮ็ด ปลูกต้นไม้แทนเนี่ย มันเป็นของกินได้ มีหมากม่วงและหมากมี่เป็นต้น บ่ได้เป็นเครือ อย่างนั้นล่ะ อันเป็นเครือยายจ่อยเป็นผู้ปลูก หมากแตง หมากถั่ว อันเป็นเครือก็มี อันเป็นต้นก็มี ถนนหนทางเฮาก็เฮ็ด เป็นทางเข้ามา เป็นทางเข้ามาวัดก็แม่น แล้วก็เป็นทางอันเป็นสาธารณะให้ประชาชนทุกหมู่เหล่าได้ท่องได้เที่ยวไป ไปตามไฮ่ตามนา หรือว่าเป็นที่ไปหาบ้านนั่นบ้านนี้เฮาก็เฮ็ด บ่แม่นแต่ว่าทางเข้ามาวัด ทุกอย่างน่ะมันครอบคลุมอยู่ในนี่เบิดแล้วล่ะ